잘해야지. 굴. 다음 날. 자고 일어났더니 목소리가 건조해졌어. 치카치카나 하러 가야지. 치카를 다 한 후. 치카만 하면 안 되겠어. 그냥 샤워까지 할 거야. 목욕할 거야. 야, 목욕. 목욕 다 했지. 이제 밥 좀 먹어야지. 밥 먹으러 가야지. 밥이다. 쩝. 역시 철이 맛있긴 하군. 쩝. 밥을 다 먹은 후 이제 산책하러 가야겠다. 집 밖으로 나갑니다. 쉥. 댕댕아 하이. 룰루랄라. 어디서 놀지? 놀 곳 좀 찾아야지. 시소를 타야지. 시소 타기. 야! 으악! 윤가리야 괜찮아? 내 머리. 그렇게 그 둘은 기절했다. 괜찮아. 세 명은 기절했다. 네 명은 기절했다. 배드 엔딩.